జేఆర్సీ కన్వెన్షన్ సెంటర్లో జరిగిన బీఆర్ఎస్ పార్టీ జూబ్లీ హిల్స్ ఎమ్మెల్యే హైదరాబాద్ అధ్యక్షుడు దివంగత మాగంటి గోపీనాథ్ గారి దశదిన కర్మకు హాజరై వారి చిత్రపటానికి పూలమాల వేసి నివాళులర్పించిన బీఆర్ఎస్ వర్కింగ్ ప్రెసిడెంట్ కేటీఆర్, పార్టీ సీనియర్ నేతలు, ప్రజాప్రతినిధులు, కాంగ్రెస్ కంటెస్టెడ్ ఎమ్మెల్యే ఫిరోజ్ ఖాన్, కార్యకర్తలు, నాయకులు, అభిమానులు పాల్గొన్నారు. రాబోతున్నట్టు దయచేసి స్పేస్ ఇవ్వాల్సిందిగా కోరుతూ జోహార్ మాగంటి గోపీనాథ్ అన్న, జోహార్ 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 మాగంటి. భాషలకి ప్రజలలో ఉంటూ ప్రజలకు సేవ చేస్తున్నటువంటి నాయకులు టీఆర్ఎస్ పార్టీ ప్రెసిడెంట్ తెలంగాణ రావడం జరిగింది.